이거 하나 바꾸고 설거지가 반으로 줄었어요. 라이녹스 스테인리스 밀폐용기 진작 쓸 걸 그랬어요. 스테인리스라서 기름때도 쓱쓱 닦이고 이중 실리콘 패킹은 분리돼서 찝찝함 없이 말끔하게 세척돼요. 음식물 새는 걱정은 전혀 없습니다. 뚜껑만 봐도 뭐 들어있는지 훤히 보여서 냉장고 열고 찾느라 스트레스 받을 일 없고요. 무게도 가볍다 보니 손목에 무리도 없어요. 연마제 걱정도 없이 받은 날 바로 사용 가능. 간 맞춰둔 반찬 꺼내 먹어도 냄새 안 배고 맛도 그대로 살아있어요. 그릇 열 때마다 기분 좋아지는 요즘 살림은 그냥 라이녹스 밀폐용기 하나면 충분해요.